가보도록 합시다. 목이 안 좋네. 충전. 일단 게임 자체는 녹색이랑 그걸 뭐라고 하지? 빨핑, 녹핑, 노핑? 노핑이랑 녹핑이랑 발음이 왜 비슷하냐? 어쨌든 시작해봅시다. 이 맵 진짜 제가 안 좋아하는데. 누구 있다. 누구세요? 여기도 있어? 둘. 더 없는 것 같긴 한데 좀 멀다. 한 대 더. 어디가? 판자를 내린데 왜 거기로 가네. 빠른 아우지. 아우지 바로 앞에서 죽어주네? 나야 고맙지? 안 돌렸고. 누구세요? 보내주자. 보내주고 쟤를 최소한 잠시는 빠뜨려야 돼. 누구지? 누구세요? 강한 사람 없고. 한자. 루바 지켰어야 했는데. 요 근처에 있었는데. 돌아왔어. 시계인데 시간을 너무 많이 버렸네. 1킬. 잘 봤죠. 뭐야. 안 될 줄 알았니? 멘폭이잖아. 니가 왜 업어줘. 내가 위험한 게임인데 왜 그랬대? 일단 부수고. 발전기를 뭉치게 하기 위해선 저기 켜지고
저기 켜지고 여기 3개 보면 아까 누구 있지 않았어? 있었네. 안녕하세요. 그쪽으로 가면 아오진데. 데드하드. 까봐. 까마귀. 그쪽에 있어? 능력 써서 쫓아갑니다. 이쪽에 사운드. 저 친구도 봤네. 한자. 개하. 깝. 하면서 개구 싹 봐주고. 위험한데? 게임 갑자기? 거기 있어? 땡큐. 큰일났다. 갑자기 못 찾겠다. 일단 발전기는 뭉치게 놨으니까 아쉬운 대로 순차를 둡시다. 할배 언제 여기까지 왔니? 난 이게 더 좋지. 그냥 끊기고. 앞으로 쭉 달렸어? 저기 있다. 아버지 쉬는 소리 다 들려요. 이건 먹죠? 그리고 발전기에서 너무 먼데? 조금이라도 가까운 곳까지 갑시다. 위험한데? 턱이 있으니까 턱의 힘을 빌려서 가만히 있어. 돌리고 있어. 여긴 안 돌리고 있고 여기 하는 적인데 그러면 별 수 없네. 저기를 능력 써서 닫아야겠다. 기위에 보이구나. 까마귀 퍽. 발자국 찾자. 저기 있어? 여기로구만. 아저씨 키친새가 너무 크단 말이지. 진술을 너무 크다니까 아저씨.
한명 패고 저기 있군. 쫓아갑니다. 지옥 끝까지. 치료하려면 자체가 오래 걸리니까. 오케이. 그쪽으로 가면? 아이고. 가야 돼요. 이 친구 버리시게요? 아, 진짜 손절 게임 하네 저거. 야, 야 클로데시 너를 살려줬는데 매정한 놈 진짜. GG. 어, 16랭끼리 하니까 게임이 비슷비슷해. 근데 너는 왜 이렇게 다 있네. 뭐가 아쉬워서. 너 칼찌도 있었잖아. 모르겠다.